บนเอ้ยบนไฟบนออกกระจายปลูกกาแหลกบองแต่ทวายมันก้มประพีโคส่องได้เทือทูน้องไฟรักถอดปิดเรียกอ่านนั่งไม่เป็นนั่งใจมาวินาเต็มหล่อเต็มหล่อยังมีพอใจมาตรงบอกลูกดังวันอะไรนั่งยืดอัดปรับทางลูกเอ้ยกระนาเธอตะกัดอัดดันปรับเตะก่อนแต่เอาไฟก้มให้กระนาส่งอ้อยลูกลูกบองหาลูกบองอ่ะอ้อยลูกบองปอดเชียววัดปลูกกระนาเมาไงนะลูกทั้งก่อนเธอตะขันก็ลูกบอลเนี่ยอ่ะเธอตะขันก็ก่อตะเตี้ยไม่กอดชื่อทวดច្រើនតែស្ដេចនេះឲ្យហ្នឹងអានេះគឺរឿងចាក់ស្ដែងក៏អ្នកឯងបិទភ្នែកតែយើងឲ្យយកកូនអានេះឯង4បងពីមុនធ្វើក៏អត់ចឹងទេអត់ចឹងទេហើយនឹងឲ្យសកាអ្នកឯងមួយកងចាក់មួយចឹងណានិយាយត្រង់ហ្នឹងគឺមានអាក្តាប់គឺដឹងណាបងយល់ទេគឺថាសម្រាប់ឬក៏មិនសម្រាប់អានេះចង់ថាមិនវាមិនសម្រាប់ទេគ្រាន់តែថាអាយុកាលវារយលានឆ្នាំដល់ពិសោធន៍តោះយើងខ្ញុំទៅដែរខ្ញុំអត់ឲ្យទៅទេទៅទេខ្ញុំបាក់យកឲ្យខ្ញុំចាចាហើយអញ្ចឹងណាព្រោះនេះគឺសកានេះចាប៉ុន្តែបើមានហេតុការអីថាឲ្យតម្រូវឲ្យខ្ញុំងូតទឹកខ្ញុំងូតបាន3យប់3ថ្ងៃអញ្ចឹងពេលបងកូនក៏ខំប្រឹងនិយាយតែនិយាយអត់ចាញ់យាចាញ់ភ្លេច3បត់ហើយចេះនិយាយហ្មងចេះនិយាយក្នុងពាហិរហ្នឹងអានោះចាក់ស្ដែងអ្នកស្រុកហ្នឹងក៏ដឹងទាំងអស់ត្រង់ហ្នឹងមកវិចមកចប់ហើយដាក់ឡានឡើងលើឡានវាឡានគេអត់ឆេះឡើងលើឡានគេអត់ឆេះយើងចុះឆេះយើងឡានក៏លោតឆ្លងពេលវេលាទៅគឺមានទាំងទូរស័ព្ទមានទាំងអីបើកទូរស័ព្ទគឺលោតថ្មទាំងអស់ចានាងខ្ញុំលំអងសូមលំអោនកាយជំរាបសួរលោកយាយលោកតាពុកម៉ែបងប្អូនក្នុងសប្តាហ៍នេះលោកខ្ញុំបានវិលមកជួបបងប្អូនជាថ្មីម្ដងទៀតតាមពេលវេលានៅម៉ោងដដែលនឹងនាងខ្ញុំពីយ៉ាក៏បានលំអន់កាយនឹងគោរពជំរាបសួរទៅដល់ពុកម៉ែបងប្អូននិងលោកតាលោកយាយសាជាថ្មីផងដែរចា៎ចា៎បងលំអងឃើញថាកម្មវិធីនេះគឺប្លែកเนาะប្លែកជាងសប្តងចា៎ប្លែកចា៎ប្លែកច្រើនហ្មងទី1វិធីការនេះដល់ទៅ2នាក់ចាចាចាទី2យើងថតនៅខាងក្រៅចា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 ដោយឡែកដោយសារតែពិធីកនៅក្នុងរាត្រីនេះគាត់មានធុរៈផ្ទាល់ខ្លួនគាត់ជាប់រវល់មិនអាចមកបានហើយគេថាមិនដែរបងលំអងមើលរយៈនេះសុខសប្បាយអត់បងបងសុខតែអត់សូវសប្បាយអូនព្រោះអីបងនៅកាន់ទុកម៉ាក់អូនចាចាបងហើយចាអូនមិនដែរមករយៈនេះយើងបែកគ្នាយូរមែនទេចាចាចាសុខខ្លះទុកខ្លះបងសុខខ្លះទុកខ្លះចាអញ្ចឹងកុំឲ្យខាត់ពេលយូរយើងចូលទៅជួបជាមួយនឹងវិក្កមិនរបស់យើងនោះដោយសារតែរាត្រីនេះវិក្កមិនរបស់យើងក៏ពិសេសដែរដែលគាត់បានមកចូលរួមជាមួយនឹងកម្មវិធីដើម្បីបកស្រាយនៅរឿងដែលគាត់បានជួបប្រទះផងនិងគាត់បានមកចូលរួមនេះដើម្បីបកស្រាយអំពីសេចក្តីជ្រះថ្លាដែលលោកបានទៅគាល់និងទៅថ្វាយបង្គំជាមួយនឹងគុណម្ចាស់ចន្ទមនីផងដែរចា៎ដូច្នេះមុននឹងជួបជាមួយនឹងភ្ញៀវកិត្តិយសសូមជួបជាមួយនឹងម្ចាស់ឧបត្ថម្ភកម្មវិធីបន្តិចសិនលាបមហាសម្បត្តិឡូតូ100រៀលសំណងពិតថិតក្នុងដៃអ្នកផលិតផលថ្មីសបាយឈ្នះកខកខងសម្រាប់ព័ត៌មានលម្អិតសូមទំនាក់ទំនងតាមរយៈទូរស័ព្ទលេខ023 93 157និង3ខ្សែទៀត067 077 787 386ឈ្មោះថាថារដាយរីសតមានទីធ្លាធំទូលាយទឹកជ្រោះធម្មជាតិជ្រលងភ្នំយ៉ាងស្រស់ស្រាយនិងមានកន្លែងកំសាន្តយ៉ាងច្រើនដូចជាកន្លែងបោះតង់ជាប់មាត់ទឹកស្ពានយោលអាងហែលទឹកផ្ទះបឹងគីឡូដាច់ដាច់ពីគ្នាមានផ្ទះវិឡានិងអាងហែលទឹកជាលក្ខណៈ private កញ្ចក់សម្រាប់អង្គុយលេងនិងអាចកុំងអាហារបានគ្រប់មុខយ៉ាងឆ្ងាញ់ពិសានិងមានកន្លែងក្មេងលេងយ៉ាងសុខសុវត្ថិភាពទីតាំងនៅលើផ្លូវជាតិលេខ55ស្រុកវាលវែងខេត្តពោធិ៍សាត់នៅជិតព្រំដែនខ្មែរថៃត្រឹមតែ10គីឡូម៉ែត្រទឹកដីធម្មជាតិបាត់ទុំវ៉ុនពោពេញដោយសារធាតុរ៉ែសំខាន់ៗការពារសុខភាពឆ្អឹងរក្សាលំនឹងសម្ពាធឈាមនិងកម្រិតជាតិស្ករ pH រហូតដល់ 7.9 ធ្វើឲ្យសុខភាពល្អក្មេងជាងវ័យពីធម្មជាតិពេលកុំង
ียนบักบอคเกะทานเคลียมซับสายเพียนในจักรังบังไฮพาร์ทพอลซิวากันรถของหลบเนี่ยเออกันลูกตู้เทียนบักเกะบังกำปีเรียตรายรุ่งมวยไทยตั้งแต่ปีร้อยห้าสิบดอลลาร์ชิมเรียบสูงหรอครูสูงชิมเรียบสูงหรอสับสบายเดี๋ยวหรอครูสับสบายหรอครูสมัยมณฑบังกำที่หรอครูสมช่วยนายนอมชั่วจะชวนตุสนาจะชวนเยอะชิมพอเข้มสมกระดกยำบ้าชั่วหอยจักรงเกียมอปีคางคมสนาเรียดอมตกปลาสลัดไข่ปริแวงจ้าอกุณนะลูกครูจังจังเอ้ยลูกครูช่วยชมเรียบชูนตลอดตัวสนิทกิจชนพองได้ท่าลูกครูมีนจีเวียประวัติแบบน้ามนเปย์ได้ลูกครูเชียงหมดเลียนเออสมเรียบเปย์ฟอร์มีนกรงขังเลินจังนั่นลูกครูจ้าจ้าตาบานฉลองกัดเนจีเวียประวัติแบบน้าคลาบานจูบนึงเอาไว้คลายจังนั่นลูกครูนั่งชมบานบนดังโจจีเวียประวัติชมเพียงสมคันไตบันไดโตตอนบองโอนโกงคุยนึงปกไม้กีตาร์ได้บานสุสนาเบอร์กูมันกู้ไอ้สมัยเชียร์สไตร์เกิดหัดชื่อด้อยการจานะกลมชื่อด้อยแมงกบหยาบอ้าลเดี๋ยวออทมองบอกโอ้เมียนปรามเนี่ยใช่โอ้นี่เปิดเกย์เปิดเกย์ให้เยาวัยจ้างการได้จับกำนันนั่งมาได้ก่อนยิ่งปรับได้มุนจับจับกำนันนั่งก่อนอยู่สมบันเคืองเป็นเปรี้ยเป็นเปรี้ยเรียมเรียมได้ปรามอย่างนั้นนะใช่ให้มาปูปูขยมมาบุญใครดอกไงนั่งคือเมียนอาปุ่นหายใจไม่จะปูมาได้ขยมะไอ้ไปอันนั้นยึดกัดด้วยนะไปได้ชมการเมาไปได้ชมวิดอกบัวมวยคือชมเจตสมาธิไม่ชมกดชงอ่ะนะให้เขาต้องไปจองปูเสร็จดังจะจองแต่สมาธินะร่มพุยจมน้อยจมน้อยเอาเกียงไหมตอนนี้ก็หาทาโอนการเอามาปอดบัวรอยการใบฉน้ำจ่อการนึกไงเศร้าเป็นบารมีนะปัจจัยปุ่นยิ่งยุดอกบัวมวยนู้คือจุดจับสมาธิยังไงจุดจับสมาธิให้เรียนมาทำสมาธิบัวมวยก็หมดเพื่อการในเรื่องของเป็นได้ไอ้เธอการนั้นก็สบันอันนั้นยืนเยื่องแต่จุบตัวสบันนั่งนั่งเชียมันตอนกองเยธาเรื่องสบันทิ้งตั้งประตูใช่ใช่ตั้งประตูมันแต่นั่งเสียกายขมายอัดเมฆายจังเต้อัดตอนเสียกายขมายยังไงเสียกายขมายมันเธอการโดนเกลี่ยไอ้มันแต่เธอการนั่งวิอัดมิเชไอ้ซะเกี่ยหาแต่ลูกครูเต้พวกดังดังเรื่องหัดมนไปท่าบดเพะใช่ไหมจ๊ะท่าไงนั่งอ่ะหายกลมตาหน้ากลมตาเล่นกลมเชะจ๊ะอยากครูสนะเกี่ยอัดชื่อแต่ครูสนะบะเชิงบะใดจังก็คือหาลูกครูเต้ให้ต่อมาเตี้ยนั่นคือยิ่งมีปัญหาเจ้ปัญหาเรื่องมันนั่งแต่ในระบบสมบันเคยนั่งการในเธอการสมบันเคยที่ฝ่ายเพลงนะฝ่ายเพลงนั่งจับจ้องอ้อยต่อมาบูจิลูกซองนะยังไงให้ลูกคนก็มีนะจะท้าทายปลอดต่างได้นี่คือพอต่างให้นี่สตาเมียนเนี่ยบับคมคมนะใช่ไอ้มนต์หนึ่งยังบู๊คือยังส่งฉบับเปลี่ยนอุกคนใช่ให้นางไอ้ท่าท่าโบมาตรายบอจึงนางไงไอ้ฉบับจะมีคมคมให้อุกคนอุกไอ้เมื่อครั้งเติร์ดโครงการยังช่วยรีจูนตลอดปุ๊กไม้บองโอนนะใบบานเมื่อเคยยังตัวสกอลทางกอดปัจจุบันบูฟัดแมนชลองกัดเฟอร์ชลองกัดกาเฟอร์ลิขัดบัญชีปัดแมนนั่นจะเป็นคนใหญ่ดึงนั่งสั้นนะใช่ใช่ลิขัดนี่คือมันสอแต่บูนใครที่เตะคือคนบูให้ส่งบัญชีสั้นสปอตนี่คือสมอนุกุลนะอนุกุลเดี๋ยวหาตะกรูอปิชีตะกรูอปิชีส่งตรมตรให้ใจดอกไงบูคือเมียนไม่พุ่มไม่คมกอดแต่จะนมนะเป็นน้องคือกรูใจตะก้าเอาลูกโอนตามตะไต่เอาไม่ใช่ได้เตะตอนตามตะไต่เต้สับตะบัดมองใช่ไหมเป็นน้องคือโอนสลับไปคือยกตะแปดอ่ะยกตะแปดแปดนั่งแกหาทางในกระสังเต่านั่งกระสังเต่าไปในทางสโลโปนนะวีสำคัญคือแปดนั่งหายบ่แปดทายยืนสลับหายยังมาได้ก็ดักมาเตี้ยดักมาเตี้ยนั่งก็ตกดอกปีทั้งไงนะตกดอกปีทั้งไงนั่งคือตกเราหดแต่ดอกเราเยียบเปลี่ยนดอกปีทั้งไงนั่งคืออัดกีทาสลับหายปันแต่มาได้ดักจื้อเต้ดักจื้อเต้บุกโพนอุท่าว่าเป็นชื่อไอ้พอนั่งจังก็ตกดอกปีทั้งไงเต้จ่อยืมมาอยากกุมซองไปยุกจะตะโรดีโรนุกท่านน่ารักกูนิโรนุกท่านแจ๊อ๋อจัดแต่ครูชมตัวนั้นคือชมเคยอย่างครูนายใช่คือชมแต่จูบหนังเนี่ยคือจูบหนังเนี่ยใช่เนี่ยนั่นคือหมากระนับนั่งมาเริ่มมันนึกหมากระนับตะเกาเนี่ยนั่งไงลูกครูแล้วพี่ตะกออย่างไรลูกโอนคือจองใยทาเป็นนั่งคือลูกโอนแป๊ดกับทาสลับอันนั้นเป็นน้องตะเกียงตีนิบอัดชื่อตีอัดชื่อตีบองอัดมีชื่อไอ้ตึงอ่ะเป็นน้องคือแต่ดำแต่ตาให้แต่เรียนทอเว้นเรียนนักกฎโลกเป็นน้องคืออัดดังไอตีนักอัดดังไอตีไปได้รู้มาเว้นมาเก็บปราบด้วยนะมาเก็บปราบได้เรื่องราวถึงอ่านนั่งไอสัตว์ตะเบียนพอตาบองโอนโกนคุยกินดังต่างอ่ะบัวมีนสไลบ์เบลย์มีนอาจารย์มีนอะไรยังนะบ่เออเราอ้อยเราครูนะครูน้องอ้อยกลุ่มสอนประโยชน์นะ
มันลับอ้นแต่จุบเรื่องจุบมันนะเรื่องได้เป็นมันกลัวชื่อหาดาวมาตามยืมเมาเนี่ยนั่นไงดาวมาตามยืมเมาก็ดาวตะเคืองเจ้าสไตล์เคืองไตรเคืองไอ้ยังไงนะเป็ดอะไรพลัดเตือนนั่นไงนั่นไงบอกเป็ดแต่ลับอ้นพลัดเตือนนั่นแต่เป็ดก็หาสลับนะไอ้จมูกไม้ก็หาสลับอันดังไงนะบอกอันดังไงเป็ดน้องก็เตือนให้ลืมสไตล์มันได้หาเราปะเกยไปยมมะปะเกยปะเกยเนี่ยนั่งตอนเนี่ยก็ปรับทำมันบักเนี่ยเต้ดาวมาตามยืมสันเมาดาวตัวอ้อยมือไอ้ไอ้กรบยางปีเปอร์บามเปอร์บอลเนี่ยนะเนี่ยนั่งเจรุกเนี่ยเจสักเนี่ยมอชิมเนี่ยแต่บอกมาจนยี่ทำมากระนัดตั้งแต่กล้องเนี่ยมาเลยจิตเนี่ยมองมีนปุกมอดมีไอ้มากระนัดนั่งเลยมีนมากดมีไอ้ยังไงใช่ใหญ่ใหญ่บ้านใหญ่บ้านนะวีนั่งนั่งให้ได้ลูกคนจ่องเบาสไลด์บ่ยืมตัวเบาสไลด์แบบกินเต้กินทายยิ่งกู้ได้นะกินทายยิ่งกู้ได้รู้กินทายยิ่งใบกินนานได้ยังไงจังให้ก็มาไปจังไปอยู่บอลกระทำมีนจุบหัดตัวใจลองนั่งใจลำแรกก็ไปได้ลูกโอนตลอดมาเว้ยนั้นตลอดมาจีรู้เว้ยเนี้ยก็เคยลูกโอนได้เปลี่ยวเปลี่ยวเลยได้ซาเยื่อสลับตึ้งวิบอาเวจิบะยึกบาดอ้อยโอนเงยมาเว้ยคือเขาจำนั้นไปได้ก็สมการไปโอนติดไปได้ไปโอนพลักนั้นโอนพลักประมาณไงดับปีทั้งไงดับปีทั้งไงดับปีทั้งไงเอาเงินตักเตะใช่ตักเตะฝันใต้ซาเยื่อตะต้นตะใบอันนั้นตามได้ไม่ก่อนยีแปรบนึกแต่ตายเฮ้ยมันดังบ้องมาเว้ยก่อนแปรบทางไม่เอาเจ็ดใช่ไหมนะต่างห้ามมันเมียนเต้มีสำคัญแปลได้นะบางวิจิตรศาสตร์กระทาสลับเผยต่างห้ามมันเมียนเต้ต้นในต้นนั่งไงมันตายสิสำคัญเพราะคือวิจิตรศาสตร์นะบางวิจิตรศาสตร์กระทาสลับเมียนดักเจ้าออกซิเจนเมียนไอ้กระทาสลับกินดับมาเตะเมียนใส่เบลเลยใส่โบราณเยอะก็บ้องมันสลับมันดักใส่เบลเลยใส่ไอ้จังอัตโตเนี่ยเอาแต่ละสงครามเอาแต่ไปได้เอาเนอะไปจมูกเนี่ยนอนนั่งเนี่ยนอนแต่ร้องไห้เนี่ยไอ้องค์เธอไอ้คลาจ้ะมันเคยไอ้คลานั่นไงบ้องสนุลอ๋อไปได้ลูกโอนเตือนนึงเนี่ยนั่งเป็นแต่ปูนยิบซาดาวนี้กล่าวนั่นคือเนี่ยมาเลื้อมันนึกใจมีบุกหมดทำเนี่ยหมอจะฉีดสัตว์เนี่ยมันใต้ปอกเขียวนอมลูกโอนเตือนมือนั่งในขนมลูกโอนมือเคยคือขนมสมบัติบ้องแต่อายุอชุตักไงจังยิ่งจังไงอ๋อนอมยิ่งจังจังขนมสมบัติตักสมบัตินั่นคือเขียวให้เนี่ยนั่งก็เขียวเตี้ยนั่นไงไอ้เตือนมือนั่นคือมือเคยปีเปอร์ปาเปอร์บอลเนี่ยนาเธอเนี่ยนาไทยยังไงคือเคยอย่างอ้อถ่าเนี่ยขังแน่สำลังมือได้กีเธอไอ้มือเกย์หายขังแน่ลังมือได้กีเธอไอ้กีเธอเกย์ไอ้มือปีเปอร์บอลเปอร์บอลทั้งหายก็ปรับท่าเนี่ยไอ้เตวิงเนี่ยไอ้ก็สร้างรุ่งเรืองให้เนี่ยไอ้เตอร์เธอกระตับกระจายยืนปรามชนะปรามชนะท่าไอ้ปีบอลอภัยปรามเติบไอ้หลบอ้นเสียกับไอ้ทอมัดนาสมาชิกใส่มีนปุ่นมีนไอ้จังไว้นะรู้หรือจองยิ่งท่าแล้วคือก็สมาตกเกบกเองยิ่งเกยทับปุ่มจะไรก็เอาชมตกสอบสอบชมปีมุ่นธรรมดาเต้ก็เอาชมตกสอบกับตาค้างเต้ตกแต่เลยกันเกาจุบนั่งไงให้เอาชมทัวร์ตามเปลือกอ่อนตีเอาก่อสร้างเต้เจ้าสไลน์เชียบบองฐานในไอ้เต้วิ่งก่อสร้างรุกเนี่ยเต้รุกเยิ้งมีเนี่ยจุยให้เจ้าสไลน์บองกี่อันได้สควอปโอ๊ตกี่จุยเปิดแม่สมาตกตั้งปีนั่งอเมริกกรุ๊ปอะไรหนึ่งอ่ะฉันน่ะบอกให้ลูกโอ๊ตเหมือนครูเต้ส่งมาเจ้าสไลน์อัดเจ้าไอจีลูกไอ้อัดเป็นครูเต้เกชื่อเกเมาเกบอนกลายฟองให้ลูกโอ้ดึงหลังตะเลือกเครอสนาตึ๊บบัดจึงไฟกุ้มบัดในอำเภอตึ๊บบานทัวเมาบานทัวมาสร้อยตึ๊บสร้อยเกจังตึ๊บเกจีเปิดประกอบแมนช่วยบานจราตายช่วยนั่งอัดแมนนี่นะบ่ยืงเย่เปิดเนี่ยกรอจมนุยตะเวงตายจมปุ่นเนี่ยมีนจีลานเมาอ่านังกระดังเตยถึงเกดักเกดักย้อยบัดย้อนแมนตะนั้นได้ปองโยเมากับโอ้นทอปใจนอนในซีมารีบเออเจ้าครูเข้มสมกัดลูกครูติดติดได้ซาแต่มนั่งลูกครูกดเมียนประสาทากดดังคลูนปีการพลักมาเวงหายคือเป็นนั่งใหญ่อัดแจงติกะทักโกยังส้มลูกโขช่วยปะตอทองนังติดของตองกระไรนั่งคือโกนั่งแจโกนั่งคือยังติดดอกคำเชียร์สัตว์นะจ้าแต่แปดนั่งคาตาสมัยเชียร์ใส่ยังคงเป็นหายชัวเก้จ้าแต่เนี้ยนะไงแปดดอกแปดเตี้ยจ้าไงกีพอมาดับแปดอ่ะโกมันยังมันโกยนะก็เงยไปชื่อมอกโกจ้ากีโรยยังโจหลักไรกีมีดับดับกีเนี้ยสมาตกจ้ากีลุกให้กีบัดมือแต่ถ้ามินเรามินดมไอ้ดมไอ้คืออัดเมียนใช่มีเจ็ดสไลน์ข้างไปเชียร์ซักคืออัดเมียนอัดเมียนเด็ดดอกเปย์มาจุดนัดไปแซ่มวยมินโกงกับมอมกี้มันเนี่ยคือกรัวใช่ใช่กีสราวตักเอาเยอะโยโย่ตะเมินกีสราวตักบ้านธรรมดาก็เลยเห็นสราวก็เลยเห็นสราวให้ลูกโอนท่าถึงยิบกีท่าลูกโอนนั่งลูกโอนทุนได้เลยนะใช่รู้ว่าดังได้ไหมใช่ใช่ท่าสนองนิคิวนั่งนะใช่สนองนิคิวเราโฮต่อเราสับไปนะบอกเจ็ดร้านสมาชิกสไลด์ชมยิ่งติดจ่อมมันแมนท่าอ้วนไอเต้พิจารณาลูกจุ่มตีไว้ไอ้ดอกกิสกอตส์นองนิคิวลูกโอนนั่งไงนิคิวลูกโอนพิจารณาบอก
บองไลน์ตั้งคืนไงมีมีโยมแฟนชราในอเมริกาจ้าจ้าจ้าบ้านช่วยมาได้ให้เจ็ดได้เรื่องนี้คือมันทองมาได้บองเรื่องนั้นคือไปจับกลับมาได้จะเล่นเพลงขัดจังนะมั้งจะเล่นเพลงในวัดวัดต้องช่วยวัดอดัมสันกี่ตัวละห้องในขนมขัดนาได้ในขนมคุ้มสนาดีอดัมสกปรกสนักนั่นบองจ้าจ้าอะไรเนี่ยเล่นเพลงใบบอดให้แจ้งเย่หมอแจ้งเย่ของบุรีรัมย์อันนั้นจะได้คือเมียนเนี่ยจะบับเนี่ยจะบับกันดังตึงอ่ะเนี่ยสกต้องเกิดดังตึงอ่ะตอนนั้นแต่ป้าอ้นนั่งป้าอ้นอย่าแจ้งเป้ป้าอ้นก็ข้อมผังใหญ่แต่อย่าแจ้งอย่าแจ้งแกงแกงแกงอย่างยิงกีดอกหนักกีดได้ยังบอกก็กีดทายยังเธอปวดหรอกีดเป็นกีดมูลไอ้ตะเพรเขาอามเลยอ่ะแจ้งโย่ตะเป็ดทำน้ำเป็ดกินไหนทนอมยังได้บ้างหาไอ้ฉลอกไอ้โจ้กีดกวาดยังมืออามีนชื่อไอเต้ก็นมไออันมีชื่อไออันมีฉลาดไอเต้แต่แฮดไอบันยิงจีมาชี้หนึ่งเลงเพลงของเบียร์วัดตุลฮองนะใบบัตรจังยิงง่ายจังยิงเราเป็นลื้อเพลงโดยสไลจำลองไอเบียร์จีอภินันท์มวยดันนักงานมันดองเนาะปัญไตคือหลบโอนรอดไทยนี่คือจวบจำลองไอจำลองไอเหมือนแม่ท่าอักระไอเต้คืออองเนี่ยจำให้ท่าอองเนี่ยเทียบกับเคิร์นจังแมนไอหลบโอนนั้งปีปอนอภัยพรำตึบหลบโอนอาจมีเสร็จสไลเพียบยังโยปปูนบ้านยังนะบ้องยังมีกลัวสารบ้านยังเฟื่อยบ้านตัวไงนี้สมัยจะมาแล้วก็ไปกรมนายอัดมาเนี่ยแล้วบ้องเออหนังกรมบ้านเย็นหนังตัวดอกเลยนะตอนจะดอกอะไรนั่นเองไอ้ประตูมาแล้วก็อ้อยลูกโอนก่อสร้างแล้วหดก่อสร้างนั่นคือก่อสร้างเหมือนแค่แต่ก่อสร้างได้นะบ้องก่อสร้างนั่นคือมีนเพลงระบำรอมทวายที่บอกมีนเวสองมวยพระองค์โจ้ตะเคยสัตว์มีนพอตายรอมระบำรอมทวายนั่นคือทวายปองเนี่ยปองถ้าก่อสร้างต้องมีเนี่ยช่วยให้ช่วยแม่บอกปีปอนบ่บวนก่อสร้างมาซาจ้าปีปอนมาเพย์ปีก่อสร้างมาซาใช้มาซานั่นคือสเตลูกอ่อนมีลอยเตะลูกอ่อนมีตะไคร้เตะพี่จุยต่างอ่ะยินยมในกีมอกีจีดอทนะมาเวิร์กได้ได้ใบเรื่องชายคำชมาคำชูดมาเนื้อเขาบ้องจ้าจ้าเมียนปอนพร้อมมาเนี่ยก่อนในคางอ่ะคลอดในคางอ่ะตีจากใครดอทนะได้เนี่ยไม่เอาดัดจังหวะจ้าจ้านั่งกดตะคางไปจีสักคางครูไปกันเลยมือกันเลยตัวนั่นบ้องนะพี่จุยเลี้ยกันนะอย่าหัดทาประกอบจะรักใครนะมาดอนแล้วกี่เราหลบโอนซอยตักหลบโอนทั้งหลบโอนอัดเจไอเต้บ่มาบ่มาอ้องเนาะคลายปองอ่ะปองนี้อ่ะโจตะคลายปองเต้สมตึกมนต์สมตึกไอเต้ก็กี่โจตะคลายปองเต้หนักมั้งมีรูปหนักอะไรโอนหนึ่งโจเต้กี่สมตึกมนต์ให้สวัสดิ์หลบโอนซอยตักหลบโอนเจไอเต้ก็ตะทวายกุมคลายปองนี้เต้ก็สมบลายกีธาเต้ก็บางบลายกีธาเนาะบ่ซอยตักก้อนนั่งก็กี่เชี่ยตักเชี่ยก้อนนั่งตัวเราสับไงน่ะมีพอตาเปียก้อนนั่งสับเราสับไงใช่รับทราบมีมาเลยไงเชี่ยเขานั่งมวยตัวใบมีนิดโยมฮัลโหลปอนเจ้าเตี้ยนักสมาชิกสไตล์ลูกปอนอัดแมนครูเต้ใช่นะอัดแมนครูกับกลุ่มเต้อัดแมนครูซอยแต่ตีอัดเจ้าไอเต้ใช่นะฮะโดยบอลทางเมาต้องมองต้องรวยได้เหมือนได้กีฬาได้บ้างกีฬาเต้อัดรวยได้ติมันรวยได้ติก่อนหน้าท้าเอาไว้ได้ลูกปอนทัวร์คือวิลเลนใช่จังงั้นนะให้เอาไว้ได้จูบนี่คือวิจารสไตล์จังมาลูกปอนสมเลือกได้คันไตบันไดตกมาอย่างนั้นนะถ้าจีสไตล์ก็รอท่าอีกงงยัยโดยดูเป๊กมันแมนเต้หรือลูกปอนจูบตัวจังบอลลูกปอนเบาสายจะปรับเก็บเส้นทางปนชูได้จังก็มาโจบเบาสายในกลางกรรมธีอาริไทยลมทดบอกเพราะแต่จังจีแหวะบอลลูกปอนคือเมียนแต่ปนังเต้จ้าออกคนนะได้ไล่เมื่อวันที่คางกรงกลางเงียคือกดบันเคยลูกครูบันโจเตอร์กราบถวายมังกรจมวันนึงคนมาจ้าจันมณีจ้าตาจังดังท่าตาบันดาจัดเมาปีเอาไว้ปวยลูกครูคอมผังกัดตือถวายบังคมจมวยนังคนมาจ่าเจอตรงนี้หลวงปู่สมเลือกได้ดับกระรบนั่งพิเศษหลวงปู่กระรบนะหลวงเอิร์มันนี่หลวงปู่สบายยังจ้ารัวหลวงปู่เติมปีดอกเติมเลือกตีมวยกับบานจูบบอกปลอกบอกปลอกนั่งไงแต่ก็อัดกองหลวงปู่เตะจ้าจ้าเติมหลวงเอิร์มันนี่สายดักแต่ยังอัดเห็นโจ้ได้นะเป็นน้องลูกลงแต่จูบคำทิ้งจังนะก็ถวายกุ้งลายลูกลายลูกอ้อยทอเขาเจงมาเป็นเจงมาเว้นดอกอะไรมึงนักกฎหมายนักกฎหมายยังไม่ต้องแต่จูบสาเหตุต้องแต่บานจูบจังงั้นปูเจ้าเจ้าลูกโอนเธอแต่ขันจังเธอแต่ขันขายดอกมุ้ยไงติดดอกมุ้ยคือกูหลุมน้องคือติดสมวาสวาสีลูกเอื้อออยลูกเอื้อปอดละวาสแต่ขันนั้นวิมีนไอ้คลาดได้สมรรถสำคัญจังงั้นบนแต่ขันบอกมาเยอะแล้วเมื่อฉันน้ำเธอบานแต่บดองไงยังไงให้ก็มอนน้ำเหมือนบานบรรดาจับต้องแต่ต้องจูบลูกเอื้อตัวแต่บานให้บรรดาจับนั้นวิอารีนโดยท่ายูมีกำนาบมุ่งโจ้ของโคกอาทิตย์กำนาบนั่งใช่สมัยเชสไรส่งทำไมอยู่แคลเซนกูกำนาบนั่งยูออดมีนสะเพริดยูมีกำนาบมุ่งแกทาบนเอ้ยบนไฟบนออกกระจายปลูกกาแหลกบ่องแต่ทวายมึงก้มประพีโคส่องได้เทือทูน้องใส่รถถอดปิดเอออันนั่งไม่เป็นนั่งใจมาวินาเต็งหล่อเต็งหล่อจังมีพอใจมาตั้งหมอให้เต็งโทษเราเต้กลายนั่งกูจะ
จุดอัตราแมนเทนด้วยท่าอีอาจจะเหมือนดาวเอาวิจังมั้งนะใช่ใช่ให้ยืนกึศอันนี้เปียชวนได้ใช่เปียชวนแมนดอกเป็นจังก็จะทัวร์ลุบโอนงจุดอัตราคลังใช่จุดอัตราคลังไม่ตีมวยคือคนน้องสมาร์ทโตตื้อเอาลุบเอานึกดอกแต่เอาวัดนั่นก็เปียสำได้ใช่ใช่ได้เอาสู่เรื่องแต่คันนั่งไงใช่สู่เรื่องแต่คันนั่งกูยืนเธอแต่คันแต่ขั้นตาวิมีสระสำคัญทั้งยืนประสบยืนดังเต้จังเตอร์อ้อยลูกปูลูกโอ้ลูกลูกหล่อนะลูกหล่อนะลูกเลี้ยอ้อยนั่งจังเตอร์สูนลูกป้องป้องแต่ดอกก็กลายเป็นในโจ้ไปเล่นร้านก็จูบป้องท่านนั่งยังไงไปได้จูบนั่นคือปวดบอดสับไอ้ในขนมวัดนะจ้ไอ้ทาลูกมันนั่งเต้ลูกปัดมาเต้ไทยไอ้ลูกโอ้ท่านลูกปัดนั่นลูกนั่นนั่งก็โจ้ไปเล่นร้านแต่จูบจูบลูกอย่างปวดประกอบให้จูบนั่งยึดโยมรูปอีกท้องไพรมาต่อมอปูอัดดอลท่าลูกนั้นก็บอกแค่ท่าลูกอันนั้นเพราะนั้นนะก็ลูกโอนโจ้เต้ลูกโอนดูลูกโอนดีมันจังลูกโอนแต่ทวายก้มสเปียมาโต้กับโจ้โจ้ใบเชิงเบียวอัดซ้ำดูท่าลูกโอนหาลูกเอิมนี้หาลูกบองมันบอกว่าลูกบองกันนะมองนี้ส่งไปลูกบองไปรอเชียร์วาดไอ้ลูกเอิ้หาถักก้นให้ก่อเงี้ยต้องยึดโยมรูปมาสู้มาโต้ก็ลูกโอนท่าลูกบองท่ามันจังลูกเอิ้เพื่อการลูกเอิ้จ้ะขณะทวายก้มเลียខ្ញុំសូមកាត់ប្រសាសន៍លោកគ្រូមួយទៀតលោកគ្រូបានស្គាល់ជាមួយនឹងគុណម្ចាស់ច័ន្ទមនីនឹងតាមរយៈណាដែរតាមរយៈលោកល្បីឬក៏តាមរយៈលោកគ្រូថោងនីដាមនីត្រង់ហ្នឹងចា៎លោកបងសូមប្រាប់ថាលោកបងអត់មានតំណែងតំណងអីជាមួយព្រះអង្គទេចា៎ហើយក៏អត់ដែលទៅឃើញព្រះអង្គដែរចា៎ហើយការដែលទៅជួបព្រះអង្គនេះដោយចិត្តព្រះស្រាននេះក៏មិនមែនល្បីតាម Facebook ល្បីតាម TikTok ឬក៏ល្បីតាមបុគ្គលណាម្នាក់ដែរចា៎គឺគេហៅថាមានញៀនមួយយ៉ាងណាចាគឺឃើញលោកហើយផងចេះហើយលោកក៏ដឹងដែរដឹងអ្វីដែរលោកបងធ្វើហ្នឹងណាលោកដឹងទៅលោកទៅលោកផ្ដោតជាអវត្តឃើញមានផ្ោះតាងកន្លែងហ្នឹងណាឃើញលោកផ្ដោតជាអវត្តគាត់ថារឿងហ្នឹងទៅដល់យើងអត់បានប្រាប់ថាធ្វើទៅខាន់ទេលោកដឹងមុនកន្លែងហ្នឹងយើងអត់ប្រាប់ថាលោកឲ្យកណាធ្វើទៅខាន់អត់បានប្រាប់ទេគាត់ទៅដល់ថ្វាយគុំហើយកណាសូមឲ្យលោកបងហៅលោកបងណាឲ្យលោកបងផ្ដោតជាអវត្តព្រោះកណាមកឆ្ងាយណាលោកថាងកូនធ្វើតខាន់ក៏លោកបងភ្ញាក់អាធ្វើតខាន់ក៏ក៏ទៅទៀតទៅថាងកណាធ្វើតខាន់ហើយកូនធ្វើត្រៃធំទៀតនិយាយប្រាប់ចឹងថាអាខ្លួនកណ្ណាជ្រះថ្លាកណ្ណាជ្រះថ្លាស្គាល់ឃើញលុតជគួរលុតជគួរកន្លែងនឹងកណ្ដាលូនទៅហើយក្នុងចិត្តគឺជ្រះថ្លាមែនទេទៅនឹងបាយយឺមអត់មកយប់ថ្ងៃហើយពួកយើងធ្លាប់ម្ដាលោកប្អូនកាលនោះអត់តាន់បាយល្ងាចទេណាចាចាអត់មកយប់ថ្ងៃមិនទៅដល់ពេលលឺពុតអកវត្តរបស់លោកអញ្ចឹងទៅយើងជ្រះថ្លាហ្នឹងចាចាហើយធ្វើឲ្យយើងជ្រះថ្លាហើយណាមួយពួកបានកំណាប់ពីកន្លែងទៅផងហ្នឹងចាអាកំណាប់ដែលយើងរៀងឃើញហ្នឹងក៏ចូលទៅកន្លែងមិញហ្នឹងវាអភិនិហាត្រង់ថាលោកយើងឃើញក្នុងគេហៅនេះគេហៅសបិនមិត្តគេហៅញៀនណាឃើញជាក់ស្ដែងហើយលោកក៏ដឹងទៀតដឹងថាយើងធ្វើអីទៀតយើងអត់ប្រាប់ផងណាជួបលោកដើម្បីអីគឺលោកដឹងហើយជាស្រេចលោកត្រង់ញៀនហើយត្រង់ហ្នឹងចេះត្រង់ដែលសួរថាកូនធ្វើតខាន់ហើយកូនធ្វើត្រៃធំដឹងថាខ្ញុំធ្វើត្រៃធំទៀតចាចាហើយក៏លោកសាចាចាថាចាកូនធ្វើចឹងត្រូវហើយក៏លោកអូនថាលោកបងថាកណាធ្វើនេះគឺមិនមែនលុយកណាទេលុយកណាខ្លះតែមានញាតិញោមជួយពីអាមេរិកអូស្ត្រាលីកាណាដានៅអាមេរិកពីរូបគ្រប់ទាំងអស់គេជំនួយមកតិចតិចតិចណាពុទ្ធបរិស័ទគាត់ចូលជាបច្ច័យដើម្បីកសាងនៅកឋិនទាននឹងហ្នឹងហើយបងហ្នឹងចាក៏បន្ទាប់មកក៏សពបាច់ហើយក៏លោកមុនទៅកន្លែងដែលគេប្រគេនត្រៃលោកហ្នឹងយកចូលកន្លែងហ្នឹងណាចាក៏ប្រគេនត្រៃលោកហ្នឹងក៏លោកក៏មុនទៅយកអាគម្របត្រៃសម្រាប់គ្របត្រៃហ្នឹងណាចាថាកូនយកទៅយកបៃទៅសម្រាប់ដាក់ត្រៃតខិនហើយលោកបងហ្នឹងក៏សុភាសាធុកលៀបជ័យសាធុកដឹងយ៉ាងម៉េចទេយកមកទុកក្នុងផ្ទះបានមួយថ្ងៃមកអាក្នុងពេលយប់ហ្នឹងគេចូល1000ដុល្លារអូគេចូល1000ដុល្លារហើយយើងដែរស្គាល់គេយើងដែរស្គាល់ទេគេចូល1000ដុល្លារគេចូលបច្ច័យ1000ដុល្លារ1000ដុល្លារវាជាក់ស្ដែងហ្នឹងរហូតដល់ថ្ងៃហ្នឹងក៏ចូលដែរនេះបើលេង Facebook ជួយដឹងថ្ងៃហ្នឹងក៏ចូលដែរចាចាអ្នកចូលរហូតហើយអញ្ចឹងបានថាកន្លែងហ្នឹងគឺមិនធម្មតាទេប៉ុន្តែត្រង់ហ្នឹងសូមបញ្ជាក់ថាលោកអើមនីលោកមិនបានតាំងខ្លួនជាគ្រូអាគមទេណាចាមិនបានតាំងសួរគោលោកឆ្លើយគោតួកបីលោកឆ្លើយកបីចាណាចាប៉ិតនេះញាតញោមទៅសួររឿងបធរសួររឿងបធរលោកឆ្លើយរឿងបធរចាញាតញោមទៅសុំទឹកមុនលោកប្រាប់ថាលោកមិនមែនគ្រូទឹកមុនតែធ្វើម៉េចការសន្តោសបណៃចាលោកចេះតែបក់ទៅចាលោកតែលោកបញ្ជាក់ប្រការចឹងមែនចាចាហ្នឹងលោកក៏បញ្ជាក់ដែរថាឈើច្រត់ហ្នឹងមិនមែនឈើច្រត់អាគមទេទៅបាយឆ្កែតើបាយឆ្កែទេចាចាហើយផ្លាត់ហ្នឹងក៏មិនមែនផ្លាត់អាគមដែរលោកបានប្រាប់ដែរកន្លែងហ្នឹងក៏លោកផងមាន
พุทธการได้ปรับท่าบกพลัดอาตมาปะแก่บัดเปิดอาหาอาตมาโยตบ่อ้ายลูกก็มีพุทธการได้ไรๆนั่งจ้าจ้าบรรทัดบนบารมีเดบบ่ลูกเอิร์มันนี้คือมีนเปิดแมนมีนเนี่ยชี้เปิดแมนสาสุดเปิดแมนแต่เนี่ยในสาสุดนู้รูปตราแต่เนี่ยน้องก็รบจะทลายจะทลายเตยเอาอีกก้อยคือก้อยจ้าจ้าแต่บนโดยใครบนแต่โอนเคยยังพลัดลื่นหนึ่งติดเชี่ยตาวโลพองเหาะตะเตียงอ่ะอ่ะพลัดลงพองจ้าจ้าสู้ท่านเจ้ไปแต่ลูกบุญตาเนี่ยสมาตกไปแต่ลูกบุญนั่นคือลูกกับเปิดเนี่ยต้องออกเนี่ยดังเตยลูกสมรูปลูกสมรูปคือสมรูปสมรูปจัดบันไล่ระหว่างลูกนะนั่นคือบันไล่ไอ้ลูกก็ฉลองกับจารย์สมัยกาลแหละยี่แต่ปันนังเตยคือจบจ้าจ้าไม่ได้เตยปันนังเตยจ้าอกุณนาลูกครูจังเปะปอนตะนังลูกครูมีศักดิ์ใดจะได้ทลาจะมวยนังคนมาจ้าจันมันนี้คือมีแต่ปนังเตเนาะจ้าจังประตอปีนี้ตื้อจังดังทาจีเวะประวัติลูกครูเปะปอนตะนังทาลูกครูทลบฉลองเปลวเลียตาการได้ลูกครูฉลองเปลวเลียนั่งจวบนือหัดการไอ้คลาบันดาลมาเปียไว้ทั่วลูกครูอาจฉลองเปลวเลียตื้อบ้านสำหรับครูเจินบ่อสไรจ้าจ้าอภินิหารมันเต้นตรองเรื่องฉลองไปบริเวณนั่งเจ๊ตรองนั่งเจ๊หลวงปู่โอนรอดอกคือรอดง่ายคือหลวงปู่โอนสมาธิหมอกดอกปีหยบจ้าจ้าพอต่อปีหมอกดอกปีหยบนั่งทอมมาด้านหลวงปู่โอนสมาธิคือสมรู้ไหมอาซอสมรู้ดักตังจังได้นะจ้าแต่เพื่อได้บางคนในอุบัติคือในกลายเซนในกลายเซนนั่นคือติดจุดดามบรุษดามในไอ้ได้นะก็ล้างเบิกเอาเป็นนักไหลเยอะไงช่างทำบางเพลงมันเอาเป็นนักไหลอาสนะเนี่ยนักไหลเซนนักไหลเซนนั่นก็เจ็ดตัดได้ตั้งนานวิววิชงอลวิวยุบวิอัดดังครูได้จ้าจ้าจ้าจำจะลูกอ่อนปรับนักไหลเซนนี่ก็ตาตาเติบพอเงือบล้างนั่นก็ได้อยู่เงือบฉันนะเจ็ดตัดได้เติบก็มีเปรย์จ้าจ้าได้โจนเปรย์ยังเติบวิมีนภาษาเนี่ยวิมีนภาษาวิมีนบทคาวิมีนมันนึกนะวิมีนแต่มันนึกว่าโดนยังเตะอาสมเนี่ยไปออนมันจะเตะปรอกๆแกแกหาทางสมเนี่ยไปอะไรกันเนาะเบียบโบราณปีมดนะแกหาทางกับมากับมาเป็นไงเนาะปัตตาอาอันเมียนนะมันรึปรอกอ่ะจ้าจ้าหรือพออาอันเมียนเตะไอจุบูมันรึใส่กับแปะเชียงจังแปะเชียงไปในสมเนี่ยแปะลงเวอดังเตะปัตตาดังแต่ฟองไปเรียนแต่เจ็ดตรงนั้นอ่ะให้บอกไม่ไม่อาในอันเมียนนี่ด่าเลยนะเมียนแต่ฟันดังเตะไอสมัยก่อนยัยสมัยก็ยืนจังลูกโอนเต้คือก็ยังเต้อะเดี๋ยวแปะยังซ้อมเข้าแค่กินรอเพียงมือจังนะฉลองไปเรียนเต้นั่งไงกินเยรอยังได้แปะเข้าไปนั่งไงกินเยรอยังได้ไอ้ขโมยก็ยังรู้กับลังยังที่ยังไรกันไม่ยันโอนเรียนระเบียบใหม่ได้เออผมมากผมทมต้องใส่ต้องปลอกบอกต้องใส่ต้องปลอกคอนาธาอัดซอเต้หมายนั่งนั่งไงหมายเต้นั่งยังเยเรื่องปุจิจุนนะยังเยเรื่องปุจิจุนนั่งลูกโอนดาวตะคืนปุจิจุนนั่งดาวตะจูงของประสาทเกี่ยวเธอเยอะไหมดูท่าเออเกี่ยวเธอเยอะเยอะแบบพลายไปเกินเนาะตะโกนโจ้เธอเคยตั้งปีสำลีบำเปะนุ่งผ้าจีบันเนียงนะมาเตือนนะกับวอลอัมแมนกับวอลโดยจังเต้นนะอ่ะกับวอลโดยดิโก้ล้อตั้งใส่ตั้งตรอกบอกตั้งใส่ตั้งตรอกตั้งใส่ตั้งโต๊ะให้บัตรทากับอาบรอกรอกนั่งชงแหวนนะอาบรอกรอกกิสต์แบบอาบรอกรอกยังเนาะนั่งนะอ่านนั่งเคยเจ็บไหมแต่เคยนั่งติดเจี๊ยหายก็นึกชงเอาไปช่วยอันยอนดังเธอไอ้ใช่ใช่ไหมดังครูไอ้นะอันยอนดังเธอไอ้ก็อ่อนมาสู้ขี้จะยังมอยมอดแต่สู้ท่าสู้อ่ะอุ่นอ่ะอุ่นตู้แต่สู้อ่ะอุ่นนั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 กแค่สู้ขี้จังบุบอุ่นถึงยิงจังยิงยิงจังใช่ใช่อ่ะอุ่นไม่ใช่ท่าให้ปู่ไอ้มาปีหน้าก็ใครไปเกมไหมยิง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 ตุ้มน้องแบบสำเร็จเกมสำเร็จมันยิงจังนะสำเร็จเกมยิงสู้ละปู่ไอ้มาปีหน้าก็เข้าไปเกมนั่นนั่งเกฮาไอ้สัตว์ตะวันตีประมาณนี้ก็เอาดังท่าปูไอจังดังปูไอดาตัวนู้หักปูจ้าจ้าก็หลบปูดาตื้อดาตื้ออาโซเดนี่ปูนู้ดจ้ามันเต้นนะบองจ้าจ้าปันกิดาอาโซวอนต่อไอกิดาซอมาโดจีสัตว์ประวัติบุบบุญอ่านนั่งไหนเคยจบไหนเนี่ยจ้าจ้าจ้าสัตว์ประวัติบุบบุญนั่งออดังท่าชนามนาเต้นนะดังแต่สัตว์ประวัติบุบบุญก็อาติธานไอ้มอยก็ชงายไหมกลายนั่งอาพีนามุทิตเคยสไลด์นี้ตีนะสไลด์นี้ตีโยบะเวงโอ้ให้อาชีสไลด์ตรงนั้นนะอันนั้นไงชีสไลด์อันนี้เรื่องแรกช่องจูบตัวละไงอันนี้จังเจ๊ก็เชื่อแต่เธอไม่บอกช่องจูบตัวเต้แต่ประทับแมนไบค์ทัวร์เต้
นั่งง่ายนั่นคือเรื่องจูบตัวแต่ครูได้ให้ก็เป็นพอต่างได้นี่เรื่องพอต่างจูบปองนี่นั่งก็ปองนี่ถ้ากบในไหลนั่งอยู่เพกยังเป็นกลางนี้ไอ้เธอจังนะจ้าได้ได้ปนยายถากลางนี้ไอ้เธอนั่นคือปีปอนอภัยปรามมาน้อยชกนะจ้าปีปอนอภัยปรามเติบเอาลูกปนเลียสขาบดแรงจังไข่กัดสะแจงจ้านั่งงานนั่งยืนนั่งทายธนาทีตีตอนยายจังก็ท่านในไอ้มอนนั่งอาบมีในกาปีเตก็ในไอ้บัดแน่แต่ยืนเอาจะโกมาในไอ้บูนอันนั้นยืนจะสไนงี้ใช่ปอนปีมดพึ่งแล้วก็อาบแจงเตะอาบแจงเตะให้ดังเอาสกาในไอ้มุ้ยกองจะมุ้ยจังนั้นอันยืนตรงนั้นงี้ใช่ก็ลูกโอนชงเอาชงเอาหนอทำไมเตะจังก็บัดไฟบัดไฟตามนะเอาบัดไฟตามเต้นี่อันนั้นอันนั้นอันโบนั้นกับปัดเบียดตอนนี้อันนั้นเต้นะใช่จังจะโกมาบัดแต่ปราบท่าตำรวจโยบไล่เต้ให้เธอไม่กับบานตะโบโบไอ้กระดอยมาบูกรอบดันเลยทำไมยังเต้ใช่ในไอเต้หน้าก็สับได้คลาก็ไม่เห็นคำในไอเนี่ยไอจูงลงเปรย์กอดไอได้ใช่ยังไงให้กบานบูนมาแต่อันนี้บานปลายด้วยนะปลายเอาทียืนโยยืนยอมได้ยืนตือมาติดบานบานมวยจังหิทาตะโบงอ่ะตะอันมวยอันนั้นปลายจ้ะจ้ะได้ได้ได้ไอ้เอาด้วยนะอันนั้นคือเรื่องจัดแสดงไอ้ไอ้ลูกครูทัวร์การอธิษฐานไอ้ครูมาติดบานดักโจบานมวยหรือก็ยังไม่ได้จังหิทามาติดไอ้จะดักตะโบงมวยแต่ตะโบงต้องเติร์สโซ่ปลายให้บานไอ้จีนดามตะโบงรวมโอเคจ้ะจ้ะจิ้งจิ้วก็แต่ปลายไปยืนจ้ะจ้ะมาติดตามบานมวยมาติดตามมวยเราหดอะไรนะอันนั้นจะโกงนะปีมดอันจังตีคือโกงนั่นคือกาปีแจ็ตีมวยยังตือสมาตุกมองอะไรจังจังบอกมีนมีนาคือมันเพิ่งจัดยืนขวาอ่ะมันเลยยังนะบ้องจ้ะที่เธอแบบยืนเลี้ยงบานเตแต่ปอนไปเจาะทันบอลใช้ไอเตจ้ะจ้ะตั้งวิบานจะโกงน้องเมาส์ท้อก็แจกอัดมีนสะเพรียนเตแต่บนตัวซอยตะเก๊ตัวแต่ปูสมรรถมาสอบแจงบ้องอ๋อสมชื่อหลบปอนท่าเฟย์ได้หลบปอนเนื้อเนื้อครองเฟย์ไปเลี้ยบอกเกยยังเหมือนตอนสโลมาพบยังไงเนี้ยบ้าจ้ะท่าสลักเนี่ยน้องบานเอาไอ้กองจ่าหลบปอนกองจ่าน้องสกาจ้าให้ไปได้เอาเมาเนาะกองจานสการเนี่ยตาเมียนอภิริหายเต้มีมวยจ้าตีปีมองจองดังทาไปน้องไปน้องโอนมันยายเต้ไปเลยไปได้โอนสมาธิเนาะมาทำยืนติดซาได้ยังยายผอมนะท่าดอกยืนยังเต้ไม่ได้ดอกยืนยังเต้พบมวยเตี้ยบ้าจ้าดอกยืนเต้พบมวยเตี้ยให้ขนาดเนี้ยก็ต่อโอนพบนั่งให้ได้ไปได้โอนลองขึ้นหลังวิ่งคือยังหนึ่งแกยังสองนะไม่เนี่ยจ้าให้ตั้งกองกองเลี้ยให้หนังสกาเนี่ยนั่นหนึ่งยืนที่พอตาโอ้นั่นหนึ่งนั่นแหละแต่เชียร์ไตรตรองกองจะอับโยมมาตะปูโยมม้าลางอย่าแช่เยอะม้ายืนจีหลังชนุบบ้างนะดักม้าของห้องสะยังไงดักเลยล้างลางอย่าแช่จงไปล้างลางแช่ไอ้จังโยตะตุกเว้งโยมมาจับน้อยเตยม้าโยสกาเนี่ยไอ้สกานั้นก็คลายจิตดมทมอนี่จีเรื่องปัดไอ้เห็นอ้อยๆกี่ฮาธาบทสมัยยังวิจิสักนั่งไอ้สมัยยังวิจิสักไอ้ดอกไปสาวต้นนั้นบ้างนะกิมมีนอ่ะประดับกิดดังเนี้ยมองยูเล่ดูธาสำรัดหรือก็มาสำรัดอันนี้ยองทำเมนเรียมเมนสำรัดได้ก่อนนะธาอายุกาวิรอยเลียนชั้นจังยิ่งแจ้งแต่บอกนั่งเนี้ยจังไอ้ดอกไปสาวบ้านบอกมีนเมียนน่าได้ไอ้ดอกไปสาวบ้านจังยิ่งแจ้งจังเราบอกนี่เมนดมทมอนี่คือสกานี่ให้กับเมนทมอได้สมองเลยนะก็จะลองเมนเองจังตลอดมาเวงนึกไปได้ดักเนี่ยกดบานเจียนเลยบอสเจียตีสกัดบอเจียนั่งเอาหลักรู้ไปได้หลักรู้ดังโคลนมาเวงคือมีนวัดเถาะแตงอ่ะนั่งเนื้อเพนันหลักรู้แต่มาดองเนาะจ้าไทยกระไรนั่งหลักคนส่งไปเจียมติสกัดนั่งดักของครูดอกต่างหามบานบอกดังเจ้านานานะสตรัสตรองก็วอดยังนั่งลางมาเวงสัตว์พวกกับไทยยังดูชุดจังนั่งไงนั่งรื้อเจาะตายตายอันนี้ตัวแต่ตับกระดูกบอกอ่องนี้การน้องอะไรก็วิ่งตอนสุดเต้ก็ลูกโอเงือปีนองม้าก็บอกปรับท่าในไอ้ขังลูกในไอ้เธอไม่ปรับปอนมีเกตังตั้งเอาเกตยับยัยบินพอต่างที่อะไรนั่งคือบองโจบนเป็นเวสบอลก็โจแต่ใช้กระไรตรงแต่การน้องก็วิ่งตอนสุดเต้แต่ลูกโอนปรับท่าสลบขม้านั่งมีจมือการจะหาการลาตุกปนดาประเทศนั่งตุกจมือจ้าตอนมาให้ตุ๊กแมนนะตุ๊กจะให้ปนใช้เตะแต่ปนดังตามตองเนี่ยเตะตองนั้นนะให้จีพอตานี่เฮียนเอาบองทาสมัยแล้วกีมินกีทาสมัยใจวิเชียบ้างนะกีไอ้ดอกไปสอดบานเออสมปนน่ะสกาเนี่ยในขนมคล้วนปนมวยตะขนมตักนั้นกับปนเมียได้เหมือนดาแล้วปนจังมวยตะขนมจังยายเจ็บบองจังยายท้ากระตับกระเกตเตอได้เนี่ยโดยทามันจะเป็นยังไงมันยังกระตับกระกัดอะไรยังเชียวกระตับกระกัดนั้ง
กองจะนั้นคือเตยยกตักตีมวยนึกเยตีมวยนึกพรมกระเลนอัตตะคงเปลปอนั้นตีปีตักนึกประสาทประเพณีดังสัตว์ตรองเนี่ยนั่งหายตีใบตักนึกพรมคิวกลุ่มตัวไทยพรมคิวว่าบ้องนั่งไงย่อมังมังเหมือนย่อมาเถิดย่อมาดักของประตานั้นคือดักกองจะนึกของนั่งปุตตะกาเทียตังอ่อนนั่งนะตักนึกสัตว์ตรองนั้นในประสาทประเพณีนั้นคือตักนึกกายนะสมใบตะเกเธอย่าหาทาเกลังไซริในไทยก็คือไทยก็มาอยู่ตักนึงได้สร้างตักนึงได้ให้สมาร์ทโต้หนึ่งเดียวจองไลน์เถอะไทยก็ไปจองบ้านสร้างนั่งได้ให้โยมานเต้ทางเราเวลาปนังเต้ให้กลายนั่นคือสักไงนั่นก็ได้บอกแต่เราโอนเตยทับไก่ทับอ้องไอเต้นะคือเรื่องนั้นคือไอเต้จริงๆคุณส้มกัดภาษาละครติดเตี้ยท่ามูลเหตุไอ้บ้านละครูมันโยวัฒน์มังกรต่างอ้อนนั่งได้ละครูตัวบ้านปีสดายเนี่ยนั่งเมาเดือดกองจักนั่งสการเนี่ยปีมกนั่งเนาะจ้าไอ้ไอ้บ้านลูกครูโยตายนั่งเกี่ยวกับการเนี่ยปัตย์พิศาสมัยเดี๋ยวลูกครูปัจเจกจังท่าขอได้เจี๊ยดมทมอตุยมวยให้ให้ไอ้มันก็มันโยกองจะนั่งเมาหนังใบบางฮางจูนตัดออกปุกไม้บางโอนพองจังสมลูกครูช่วยบัญเจกอะไรนั่งติดนะนั่งไงแต่นั่งสนุนละอ้อจ้าจ้ามาวิ่งมาจอบให้ดักลานลางเลือดลานมีลานเกี่ยวกับแช่เวียชงเอาจังหน้าบองลางเลือดลานเกี่ยวกับแช่จ้าไอ้ลางเกี่ยวกับทำไมเทยังจ้ารู้ร้องไงยังจอบแช่ยังลากันรถจมต่อไปจังก็หลบโอนรถมอกลายยืนไว้เนี่ยต่อไปกองจังสมมูจุ่มในโต้ผู้ชีพพอตาต่อพอตาอัดบานเต้ใช่ก็โยตามมูจุ่มในโต้นั้งโยตามมูจุ่มในนั่งเมาบานล้างร้านก็แช่ก็มาลองเต้นะใช่ยันนี้โดยบอลใหญ่หายยีเกียจจังโบเนียนาได้กิจจ้องรอไปซาวแต่รอไปซาวต่อยยังจำได้ยังอัดอ้อยเต้ไปโยบอลย่อมใช่ไอ้จังนะผู้นี่กิจการนี่ปัตย์บ่อมีนไฮด์กาไอถ้าอ้อยจำได้เอาจมูกตักจมูกบานใบยกใบไงจังเรื่องนี้เจ็บอะไรใช่อันนี้ตัวแต่ต้องเป็นการงานยังไงใช่ใช่บ่มีเนี่ยนาคือจองดอกไปซาวด์อาจโยกยำตะบ้านเยี่ยโยต่างทองแต่ดอกไปซาวด์ถาท่อนั่งเนี่ยใช่อาจจะยุบวองอาจจะยุบโอนไตรให้หนึ่งอาจจะยุบวองโปรอาจจะยุบวองเตี้ยคือวิบเหมือนแม่เนี่ยบอกสัตว์ตะวันตีบุญนะบองในเรียนเขาสะเพรนั่งไงเนี่ยตะบองนี่คือบานมองไปซาวด์ตะวันตีบุญคือบานตีสายนี่ใช่ไอ้นี่คือสกานนี่แต่ขี้ดมทมอมองขางเยอะคือขายขี้ดมทมอใช่เตยแต่โอนเตยมีนกระตาปากกระเต้คือโอนด่าโจงนะเรื่องคือวีอาร์พีนะฮะจะให้สู้ท่าไอ้ไม่ก็มันทอดมีตัวซับได้ในจำนวนนังมวยตอนปรับมันเนี้ยลองเปรียบเทียบตัวคือมีตั้งตัวซับมีตั้งไอ้บางตัวซับเกือบลดหมอต่างอ่ะในจองบ้านพอตั้งปูหลบโอนหลบโอนแต่ติดจุบไอ้มวยมันเริ่มมีวัดสู้จองแต่ทอดเธอพอตั้งโดยสัตว์ตบตีแบบบุญนะจองทอดเธอบทองนะตีตัวซับให้มีอันมีทองหอแต่ตัวซับยังทองไปเนี่ยแต่ตอนนั้นเบียดหลุดบอดอะไรอย่างเว้นตัวซับทองมาได้นะอันนี้โดยท่าทองมาได้เยอะขางเยอะมันไตรดิฉกาปลิก็บาบาเยอะเหมือนจังแต่ทางกี้ก็เคยมีคันสีมากี่ได้นั่งอ่อนอ่อนเป็นลิสายมาเด้นั่งบอกเป็นชื่อก็บอกมาแต่ชื่อดอยกาปิจารณาโดยระหว่างนี้จังอ่ะชื่อดอยกาปิจารณาก็ชื่อดอยแมงกุ้งพญาป้าแม่ท้าวปุปปันเนี่ยเคยบอกโอนเคยตามได้เพลงเนี่ยหายเอาไประบายตื่นนะสมตะมุนสมไปนางตีอัดได้นะไปเจาะอัดเชยเต้ระหว่างนี้คือบอกปองอ้อยปิดประกอบจิตสการนี่แต่อะไรใครจะต้องพ่อมันแต่บอกไอ้ดอกไปซอดบ้านเนี่ยนะจังดอกไปซอดดอกจ่อนั่งไปเจาะตั้งนั่งจังสมครูช่วยมันต่ออังปีเนี่ยไอ้ลูกครูทเวกัดกามวยน้องหมดชนะมาดองนะจ้าไอ้ลูกครูตือยกตักยังให้ทาตักมนกับบ้านน่ะตักอมรัตจ้าตักอมรัตจ้าตักอมรัตนั่งจังครูช่วยปะต่อใส่หื้อหนึ่งติดมาไงต้องโยตักอมรัตนั่งเจ้าอันนั้นเรื่องไม้ตาหมองไม้ครูไอ้ยังมองอ่ะจ้าจ้าไม่กอดชื่อทวดเราจะมือกดจานหรือดงบาหรือดงจมอกยังขี้จานหมกก็ขยมนั้งวิตามราอองอ้อยตะโยตักตังอ้อนนั้งตามไปดักกองจะนั้งตามกองจะตีมวยตะโยตักพกขนมมาไงนั้งอ้อยยังเตอร์อ้อยบานจังมันเดือดน้องเธอไม่เธอเตอร์ปลาพี่นิฮามไม่ปลาเตอร์บรรทัดส้มมายางกลมอูดแต่มอนี่คือไฟกลมให้ส้มเป็นจังเป็นจังเอาเมียนอูดเต้ไงอ้อยเตอร์อะไรนะพนมกระเลนแต่โยตักพองโดมเปิดป้อมบางวันจะสกอไลคือเอาตัวนั้นก่อนการทอทางเต้การจังเต้ตัวแปรจังหวะบางเพลย์ล้างในไกลนะในไกลตักนะ
นกลางตึกนั่งก็คางคางนั่นแหละก็ยิ้มอ่ะกี่ชงเอาได้ถ้าช่วยให้มาวินามาไปกี่สู้สู้เยอะเลยมาวินาวันนั้นมันเคยซ้อมก็รู้ว่ามันสายสายแต่ยังมาส่งตัดกันไตดับดอมไตก็ด่าตึกของเพลงติ๊กก็เตี้ยอ่านั่งไปประเพียสเปียร์ทางช่างตึ๊กเงือบล้างรอประเพียดีอ่านั่งเฉียดใส่เนื้อเปย์ได้คุณสมกัดลูกบอลมือเตี้ยลูกครูมือเตี้ยแทนเนื้อเปย์ได้ลูกครูมือแน่นั่งการอธิษฐานเพื่อดำน้ำเตยนั่งมีนารอมแทนช่างง่ายหรือก็ยังฉับเราห้าระเบียบมาจอดลูกครูวิมันต่อยมสมาร์ตต้นเนี่ยบนเส้นเนี่ยเฉียดจูไปเลยมันต่อมาปล่อยนั่งห้องก่อนหน้าเชิงก็บังปูกลางนี้กลางนี้บอกอังเต้ใช่ก่อนหน้าเชิงก็ยังเบียช่างตึ๊กบางเพลงละตะไคร้เซ็งนักสมานมันดองแต่มันดองอ่านั่งให้ได้ครูนายตัวละจ้าตัวแต่เคยខ្ញុំដើរផ្លែវផ្លែនោះគឺឲ្យវែកជិះវែកខ្ញុំដែលខ្ញុំនិយាយមុនថាខ្ញុំស្លាប់នោះគឺខ្ញុំខូចខូចឬវែកនេះតែចឹងតែដល់ផ្លែវផ្លែនេះទេក្នុងមួយថ្ងៃហ្នឹងគឺទៅបាន3កន្លែងស្អាតឆ្ងាយបងគិតគិតទៅព្រះវិហារឆ្ងាយណាស់ណាចាចាពីព្រំប្រទល់វៀតណាមទៅព្រះវិហារມັນចិត្តណាប្រពន្ធនៅខាងឃុំស្នារាជដំម្ដងហ្នឹងទៅវែកហ្នឹងទៅតែភ្នំកលែន1ព្រះវិហារ1ភ្នំខៀវ1ចាគឺដោយរបស់នេះហើយអញ្ចឹងខ្ញុំជឿណាស់ខ្ញុំមិនជាមជ្ឈបាយជាមជ្ឈបាយរបស់នេះហើយហើយមិនមែនថាអូលោកប្អូននិយាយនេះវាហួសនិស័យមនុស្សវាហួសនិស័យមនុស្សមែនហ្នឹងបងខ្លួនឯងអ្នកទទួលស្គាល់ថាខ្លួនឯងអ្នកជួបចាណាមិនអត់អ្នកជឿទេចាំមើលមិនអត់ទេអាហ្នឹងជឿជឿរបស់គេថោះតែគេអត់ដឹងគេអត់យល់មិនតែយើងដូចលោកប្អូននិយាយអញ្ចឹងលោកអត់ដែរប្រាប់អ្នកណាទេណាហើយចាំជារឿងមួយទៀតលោកប្អូនដឹងខ្លួនឯងស្លាប់ថ្ងៃណាទៀតអញ្ចឹងអានឹងរៀងកំសត់ទៀតណាសុំនិយាយដឹងបងម៉ែគាត់មើលដឹងអាយុម៉ែអានឹងត្រង់នឹងនិយាយតិចចាស់អានឹងក៏វាមិនទុកចិត្តខ្លួនឯងទេណាបងណាចាត្រង់ថាបងឲ្យយើងមក5ឆ្នាំឲ្យយើងកំពេញកតាបកិច្ចតែបងធ្វើតែល្អៗទេឥឡូវក៏ពួកធ្វើតែខាន់ទៀតហើយអភិនហារឿងលោកអើមនេះហ្នឹងណាហើយអ្វីដែលប្រាប់នោះលោកបូលោកប្អូនអស់បុណ្យនៅឆ្នាំ2020នៅឆ្នាំ2050លោកប្អូនស្លាប់2050គឺអស់បុណ្យមានន័យថាយើងវាលែងមានចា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 លោកប្អូនស្លាប់នៅ2025អញ្ចឹងពេលហ្នឹងគឺបងឲ្យលោកប្អូនធ្វើតែល្អទេចាចា2000កុំយកលុយជាធំណាឲ្យធ្វើតែល្អទេអ្វីដែលអាចជួយគេបានជួយទៅតែកុំអួតចាកុំបញ្ចេញពេកចាជួយគេបានជួយទៅបង្ហាញអីបានបង្ហាញទៅហើយដូចរឿងនេះអញ្ចឹងរឿងហ្នឹងអញ្ចឹងបើសិនមានអ្នកចង់ឈ្នះកូនឯងធ្វើគេមើលទៅធ្វើគេមើលហ្នឹងមានន័យថាយើងចង់ឈ្នះអាមនុស្សដែលវាថាវាមិនដែលទេហ៎តែឲ្យងុយទឹកបាន4ម៉ោងតែគេប្រមាថហ្នឹងតែគេប្រមាថហ្នឹងបើសិនជាអាចបងក៏ប្រាប់ដែរថាកូនឯងធ្វើគេមើលទៅចាចាអាហ្នឹងក៏ខ្ញុំថាអត់ទេអត់រឿងហ្នឹងអត់ទេប៉ុន្តែរឿងនេះសូមបញ្ជាក់ណាបងជួបខ្លួនឯងផ្ទាល់ទើបបងជឿអត់ឲ្យបងដែលទស្សនិកដែលទស្សនាម៉ែឪបងប្អូនដែលស្គាល់លោកប្អូននេះស្គាល់លោកប្អូនយូរហើយថាលោកប្អូនធ្វើអីកន្លងមកថាបងធ្វើអីលោកយាយលោកតាដឹងហើយប្រែនដែលនៅក្នុងភ័យរបស់បងរាត្រីសន្ធត់គឺដឹងហើយពួកប្អូនមិនដែលទៅខូចខើមិនដែលទៅអីទេគេហៅថាស្គាល់ម៉ែស្គាល់ឪគោរពចាស់គ្រូចាស់ផ្ទិចាហើយបុណ្យដែលខ្លាំងបំផុតគឺធ្វើមួយម៉ែឪចាពោពីម៉ែឪទៅឲ្យកូនរស់គឺរស់ហើយចាឬនឹងវាអញ្ចឹងហើយអភិនិហានេះគឺវាអត់ធម្មតាទេបងមិនមែនធម្មតាទេណាចាហ្នឹងហើយហើយគាត់ថារឿងដែលស្លាប់ហ្នឹងគឺ2050គឺស្លាប់ហើយដល់យើងវាអស់បុណ្យសូមកាត់លោកគ្រូថយក្រោយបន្តិចនៅពេលដែលលោកគ្រូយកទឹកមុនហ្នឹងក្នុងរយៈពេលតែមួយថ្ងៃឲ្យបាន3កន្លែងហ្នឹងអញ្ចឹងនៅពេលដែលលោកគ្រូយកទឹកមុនហ្នឹងមកដល់លោកគ្រូយកឲ្យម្ដាយផ្ទាល់ណាឲ្យគាត់ប្រើជាថ្នាំព្យាបាលអញ្ចឹងរយៈពេលប្រហែលថ្ងៃដែលគាត់មានអាការៈបានធូរស្បើយបងលោកគ្រូជួយបញ្ជាក់សូមបញ្ជាក់ថាវាមិនដល់មួយម៉ោងផងអញ្ចឹងលើកឧទាហរណ៍មួយដូចថាអាពេលកំពុងធ្វើទុកណាចាយើងលើកដៃសុំណាថាទូមកគុំសុំទឹកអមរិតហ្នឹងឲ្យម្ដាយហូបចាឲ្យគាត់បាត់ធ្វើទុកយកទៅគាត់ហូបបាត់ធ្វើទុកអាហ្នឹងជាក់ស្ដែងជាក់ស្ដែងហើយក៏ជួយគេច្រើនដែរបងជួយគេច្រើនណាស់ជួយគេច្រើនយ៉ាងម៉េចជួយទាំងអ្នកស្មាត់ទៅងឹតចាជួយទាំងអ្នកខ្វេចាអាហ្នឹងមានបដិស័យជាមួយយើងមកជាជាមួយព្រះអង្គណាប៉ុន្តែអាខ្លួនអ្នកដែលមើលគេហ្នឹងលោកប្អូនហ្នឹងក៏ឈឺដែរឈឺដែរណាហើយត្រង់ចំណុចមួយអ្នកអត់កូនយ៉ាក់ពេកអ្នកដែលអត់កូនទៅសុំបានកូនតែមិនសុំប្អូនទេណាប្អូនតែនិយាយពាក្យថាមិននិយាយយើងនិយាយពាក្យថាហើយញាតិញោមមកសុំកូនហ្នឹងមិនបងប្អូនលោកប្អូនគ្មានកូនដែរណាសុំប្អូនហ្នឹងមិនបងប្អូនគ្មានកូនហ្មងគេថាមកសុំព្រះអង្គតែមិនសុំលោកប្អូនណាហើយចឹងសុំព្រះអង្គគេបានជាក់ស្ដែងណាបងចាអ្នកដែលបានហ្នឹងគឺសិតតែលោកប្អូនទី1អ្នកដែលរៀនមួយលោកប្អូនអញ្ចឹងគេថាជិះមិត្តភក្តិណាចាទីការគ្នាទៅសុំកូនបានកូនស្រីសុំកូនស្រីបានកូនស្រីមែន
นั่นไงบางคนใส่ให้ก็ไปเตะเต่าเรื่องเมียเตี้ยจ้าอันนั้นการน้องลูกเอิร์มันนี่ตอนใจเมาได้นะจ้าจ้าเธอเมียนั้นปองประดับเธอเมียนั้นดักขวบลอยโกนเตอร์ดักใบโกนอายุไว้อดเป็นใบสายงามไปจิตเตอันนั้นเตะเต่าการน้องลูกเอิร์มันตอนจ้าจ้าจ้าเรื่องเมียนั้นเป็นเมียนปัจแมนจ้าเรื่องปุ๊บกัดหนังเมียแทนจังเรื่องดังเบียเบียนจังจ้าจังแต่ปอนแต่นังเรื่องใดลูกบองมันฉลองเปรย์เรียนนังฉลองกัดกระลองมากก็มีแต่ปนังเท่านั้นวิ่งมีแต่ปนังเต้ปันแต่โดยปอนใหญ่จังท่าบนนังยังชื่อไอ้ปุ้ยยังชื่อดอยการพิจารณาผมชื่อดอยแมงกรบเรื่องนี้คือลูกบองชูแบบส่วนไอ้มันแมนใหญ่ไอ้บองชื่อไอ้บองชื่อไอ้บองชื่อเต้มอนี่คือมอบสายบอกเปลี่ยนนี่แกฮาตาริก้นเอาไปสถาปนาไปก้นเอาไปจวนเล็กปันแต่ใหญ่เดือดหายมีเนี่ยกิจกรรมต่อจัดกิจกรรมเนี่ยดังใช่ใช่เนี่ยดังตีพวกเนี่ยบานฉลองเต้นเนี่ยบองฉลองสู่ออนมวยเตียนเลยบองบองฉลองลำปีแต่ท่าปอนเตอร์จังบานตึกบนเลยกระไรน่าจังปอนบัดในเตอร์อธิษฐานเตอร์ก็ออนตะลอนนังแม่เน่ให้เจ้าตึกบนยังยอมมาบานมาโดยระเบียบน่ะเป็ดเป็ดแบบบองบักในลังเพลงจังนั่นไงบองไปเจาะบองตึกบนนี่คือเจาะเอาไว้ได้เยอะแต่นั่นคือสการ์นี่จังแต่นั้นแต่เลือกบริบาลดอกตะกอนไล่นั้นดักตะการนึงเต้ตักยื้อวิออกปีนี่ใส่มันนึกมือมึงกู้ไว้ชื่อเต้ดักจังเต้ตักไปโจมันนั้งตักไปโจมันนั้งคือในขนมนั้งไงตักมาไล่ทีดักจังที่เต้ตักไปโจมันนั้งเต้ไปไล่ตักไปโจมันนั้งดักเต้ดอกไล่เพิ่งยังเลือกแต่ได้จังเต้ดักของเต้ตักวิเมาตัวหมองมองดูแลวิอภิญญาหน้าบ้องจังไรบันนักขยมขยมเป็นองค์ยงตะการเนี่ยนั้งเยอะดักขนมตั้งไงก็ตักไปแจ้งปีสการเนี่ยนั่งเมานั่งไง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 ตักมนต์แตงใบนั่งไงนั่งไงนั่งไงมันแตกเมาต้องอยู่เหมือนเมาฮีปัตเตอร์เลยนะจังจังออกคนนั้นลูกรู้ได้บานช่วยบันเจาะนั่งบังไฮหรือก็ใจอุ่มเล็กเปียกบอลตอนนั้นไปจุ่มเนื้อหรือก็จุ่มเนื้อจุ่มตัดออกปกไม้บองโอนให้ก็ส้มบันเจาะจุ่มตัดออกปกไม้บองโอนท่าส้มบองโอนชื่อดอยก้าไปจารณาจ้าจังปัตเตอร์ไปนี่ตื้อลูกรู้มีนจีสักเรื่องได้เป็ดปอนจมวันนักปปุ่ะมนุษย์ได้ครูทดลองจูบหรือก็เป็ดปอนแต่ในเรื่องไอ้ดับใบใจอิ่มเลยจูนตัวเราปุ่มใหม่บางปอนประทังติดนี่อันนั้นแจเรื่องอ่ะมนุษย์ก็จูบอันนั้นเปียกเป็นจบอ่ะใช่ใช่ตรองนั่งส่งมาเลือกมันยังได้ดอกทากลมชื่อได้เหมือนกลมหยาบอ่ะเย้แต่จังหมองปุ่มโอ้เนี่ยเคยตายบ่จังเคยมีพอตายโจตะครองไว้สมบัติเคยอ่ะไว้สมบัตินั่นคือแจโจตะครองเปรย์จูบตะไบตะไบเปรย์อ่ะอันนั้นทอดบานทอดตะไบดังบานปันแต่เรื่องอ่ะมันนึกคือจูบจานบอกยมเตอร์ตามพนมใช่ส้มใหญ่มางานมันแมนนี่เท่านะใช่ทอมาดาตามพนมอัดโตจับตายขลายยืนเตะบอลใช่โดยท่าอุตีหอโจเตอร์มีนโกนไงเยอะมันนึกยังไงมีขลายยืนเตะตายบ่จูบอ่ะครั้งเยอะๆคือยืนจอบเฮใช่วิบปุ๊บตุ๊กสลายอยู่มวยยืนโจแต่ดอกทองไปทมขันซอยคลายคลายได้อ๋อไปทมขันซอยคือยืนก้าชอบการงี้ยังยืนแต่ฉลองจึงแต่ฉลองถามปกติยืนแต่เราไอ้โดยตั้งมั่นเนี่ยแต่เราไอ้เราตักไหมเนี่ยแต่เราตักอัมรัตไหมเนี่ยคือตั้งแต่จ่อเรากระเพื่อนในขนมน้องกระอาคือตั้งแต่เราคนลองยืนแต่เราไอ้เราตักคือเราตักเคยมีคือมีทำมีเต๋อเคยพระพระพระเต๋อหาเรื่องได้จู้กับวิจารของจานตรงถ่านอ่ะมันเนื้อนั้นบ่เรื่องคอยจู้เลยคอยจู้เลยจู้ตามันเนื้ออ่ะมันเนื้อยังไม่อ่ะมันเนื้อนั้นคือวิมีนบกหกไปเยอะใช่ไหมครับบองจ้ะคือมาធ្វើឲ្យយើងខ្លាចតែពូអត់ខ្លាចទេដោយសារអីមុននឹងបូនចេញទៅណាគឺប្រតាប់កាច់ពីព្រះអង្គចា៎ហើយក៏សំពោពីម៉ែពីឪដែរគឺទឹកប្របតលខ្វាយកុំម៉ែឪក៏ម៉ែឪទៅឲ្យកូនរស់គឺរស់ហើយចា៎អញ្ចឹងចំពោះអមនុស្សគឺបងជួបច្រើនអមនុស្សខ្លះក៏ស្លូតចា៎អមនុស្សខ្លះក៏កាចចា៎ហើយមានរឿងមួយដើមឈើនឹងធំណាស់នៅខាងភ្នំកលេតចា៎ដើមឈើនឹងធំណាស់មានគេហៅថារុក្ខរុក្ខទេវីស្រីនេះអាពាក់ឈៀងធាវចា៎ហើយសពតពណ៌ខ្មៅគេចេញមកគេចេញមកគេហៅគុណម្ចាស់លោកអូនមិនមែនលោកទេណាគេហៅគុណម្ចាស់ម្នាក់ហ្នឹងចា៎ចេញពីដើមធំដើមហ្នឹងអត់ដឹងថាដើមឲ្យពូអត់ស្គាល់ទេណាចេញពីដើមហ្នឹងមកថាគុណម្ចាស់គុណម្ចាស់ទៅណាចា៎អញ្ចឹងណាហើយលោកអូនក៏ឆ្លើយតាមតាណាមានទៅណាទេមកមានតិចកាមតិចចា៎អញ្ចឹងអត់អីទេគុណម្ចាស់ដើរតាមខ្ញុំមកក៏ដើរតាមនាងហ្នឹងទៅចា៎ឃើញច្បាស់ហ្មងមុខមាត់ស្អាតស្អាតណាហើយនេះអានឹងខៀវនេះអាពាក់ឈៀងនេះខៀវបើតែសពុតខ្មៅខ្មៅបងខ្សែក្បាត់អត់ចឹងទេខ្សែក្បាត់ប្រាក់គេថាមកតាមខ្ញុំមកគុណម្ចាស់មកតាមខ្ញុំដើរតាមគេទៅណាបងដើរកាលនងលោកប្អូនទៅយកផ្កាឈូកហ្នឹងទៅដាក់កន្លែងនៃប្រាសាទបន្ទាប់ប្រាសាទចាស់នៅក្នុងកលែងហ្នឹង
บดาตามยิงนังเต๋อดาตามยิงนังเจ็ดดาดอกไอ้ยิงนังบัดเต๋อไอ้ยิงเอาคลายเต๋อพวกยิงดังจังไห้ใส่สะอาดมาลูกโอ้ยสะอาดสะอาดนะก่อนตาในของดำเชอร์เต๋อหาเกย์เกย์เอาหาเกย์รุกขะทีวีรุกขะทีวียังไงรุกขะทีวีให้กับปราบได้ทักลูกมาจักตาหนามอนะอาดามเชอร์ทมทมนั่งอ่ะสัตตาปุบปุบขยมหนึ่งไห้จังงั้นนะอ๋อไอ้ดำนงประเดี๋ยวได้จิตใจนะอ๋อจิตใจอ๋อไอ้ดำประเดี๋ยวได้จังไงเกอไอ้ดำนังยืนนั่งไอ้ดำนังยืนตีกันไล่เกลือหนึ่งเนาะให้ดาลูกอ๋องก็เกิดของจัดได้ท่าอ๋ออันใหญ่บอกอันคือเกิดอักรบมาเลยอันมันบานใจมันเวงเจมาเลยแต่ปุ๊บนั่งเนื้อเธอแบบอันยังมองจังนั้นบอกจังท่ามันดึกละอสไบรกท่อโจของเปรย์อ่ะมันตามไทยสามแมนปุ๊บแมนดูดูเออมันนี่มีปุ่นตะการจังอ่ะพวกนั้นวิตามไทยซาเยอะไรตาจ้าแต่บุพพะเกาะตึ้คือจบไปจังนั้นบอกอันนั้นอันนั้นเจี๊ยดแดงให้จูบจูบแต่ปันดังเตอออกกำลังแต่มองจูบออกแต่กำลังหายจ้าเอาคนนี้ลูกครูได้บานเฉลี่ยเปรย์เรียนนำใบโจมาใจรุมเละใจจูงต่อหน้าพวกไม้บงโอนเปรย์ปนตะนังเรื่องได้ลูกครูบานจูบปะเตียจ้าหอยจะจงคร้อยก็ส่งเอาคนต่อหน้ามาจ้าหมอดาพาราดายรีสอร์ทมีนตีเคลียทมตุลีตึกชั่วธรรมเชียร์โจลงพนมอย่างสดใสหนึ่งมีนกำไรกำซานอย่างช่างโดยที่กำไรบอกตองจอบหมอดตึกสเปียนโยลอ่างแฮลตึกเตะบังกิโลตัดในปีนี้มีนเตะเวลาหนึ่งอ่างแฮลตึกเจริญขนาดไพรเวทเป็นโจสำหรับบังกอยเลงหนึ่งไอ้กำมองอาหารปานกรุบมุกอย่างช่างปีศาหนึ่งมีนกำไรขมิ้นเลงอย่างสดสวัสดิ์เพียบตีตั้งในเลิศเพลย์เจียเล็กฮาสปรามสกวีแวงแคดโปสัตในจุดรวมแดนขมายไทยตั้งแต่ต๊อกกิโลเมตรเลียบมหาสมบัติโลโต้มวยระเรียสนังปัดถัดนงได้เนี่ยผลัดพัดไหมสบายเชียงก็ครอบก็คงอสำหรับปรมีลำอัดส่งตำแหน่งตำน้องตามระยะตัวระซับเล็กส่งมาไพ่ใบประมวลใบดาวมวยรอยฮาสปรามปีนังใบซาเตียส่งหกสปรามปีส่งจัดสปรามปีนังส่งแปดสปรามปีใบดับประมวยมวยรอยหกสปรามใบตัวกายธรรมเทียบปัตตุมวันก็เป็นได้สารเทียบไรสำคัญสำคัญการเปลี่ยนสกปรกเพียบฉังและสร้างลมหนึ่งสมเพียบเชียงหนึ่งกับระเทียบก่อไม่ห้าชั่วโมงต่อปั่นเปิลจัดประมุนเมื่อไอสกปรกเพียบเราขมิ้นเชียงไว้ปีท้องเทียบเต้ก็มองเปลี่ยนนักบ่าวเกย์หาท่านเปลี่ยนสับสายเปลี่ยนในจักรบังไฮ่พาร์ทพาร์ซีว่าการระบองลมเนี่ยแต่การลุกตัวเทียบเพราะไอ้นั้นกำปีเรียบร้อยรุ่งชนไม่หายตั้งแต่ปีไว้ห้าสัปดาห์จงกรานิคังมาจ้าอุปถัมภ์ก็กวาดเมียนเชียถักการดำใบจูนเจ็ดการทเวดำนาระบองครูตรังนั่งลูกบอลเมานี่เหมือนเมาเรื่องลุยเลยจ้องไปแจ้งเอาไว้ได้จูบตัวจังงั้นนะจ้าอาชีสไรลูกครูตัวใดกันอาชีสไรอัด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 อาชีสไรอัดตัวเตะผู้หาเจ้จ้องยี่ทำเมานี่บอสเซนคิดลูกโอนตัวปั่นนั่งใจลูกโอนพูดหน้าตามไปเลยอาชีสไรนั่งเรื่องปิดส่งอาชีสไรดอลลูกครูทางกรงการเงียบดังนั่งจ้าเมื่อเทียบเจตเตอร์บอสเซนเจลูกครูมันอาจตัวบ้านส่งเวปัจจัยนี่ตัวเจปัจจัยบุญใบเถื่อพิธีกับธนตีนเรื่องตะขันก็ช่างแน่อาชีสไรบองครองการเงียบบองจองเต๋อบองไปชกตัวไงตีดำมุ้ยคายดำมุ้ยคายวิจิการชนะปีปอมมาพยายามขังมุกนั่งไงใส่บองไตจักนั่งไงบองไตอ้อยพญาไอ้เอาเตะเอาอาชีสไรจังนั่งจังก็ส่งขมาโตจุปุลลูกครูมาดองเตี๋ยดอยครองการเงียบมันดังจ้าจังยังเงียบมากรรมที่ยังเว้นจ้ะลูกครูมีนจะเปลี่ยนไปจะไว้นำไปดำพญาตัดดอกปุกไม้บองโอนหรือก็ดำไปจูนโปตัดดอกปุกไม้บองโอนในโอเคบนกระทันเตียนเรื่องนี้ทางนายจ้าชีวิตทอมลูกโอนส่งกรุบดอกปุกไม้บองโอนบริษัทยินยอมขมายต่างอ้อแต่งกระดองประเทศนังกราวประเทศทางนี้ลูกโอนก็มีนจะเตรียมอ้อยกระทัดทู่ตรงว่ามันเบาสายปรับในกระดองนั้นมันใจแรงมันใจกำลังเอาไว้ดำโอนจูบตัวจังมุ่นหนึ่งเชื่อไว้มวยกลมเชื่อดอยแมงกุบหยับเอาแต่ชื่อเราการพิจารณาผู้ยื่นเป็นคู่สำหรับเต็มบ่ายื่นมันท่ามันเด็ดเลยบ่ายเป็นคู่ก็ชื่อช่วยเนี่ยลุ่ยไตรเลยมาเฉยช่วยเนี่ยลุ่ยไตรแต่มองให้การเธอบ่นก็ยังนะเธอบ่นกลมเทือกได้ไงยื่นได้ยังจัดจะทลายตอนดอกอะไรจำชื่อนะไปถับพลายสไบอ่ะสไบก็ถับไอ้หนักไอ้หน้าไอ้ตอนสี่พ่อถับไอ้ตุ๊กเกดได้แต่พลุ่ยสั้นไปจู่กับไอ้พลุ่ยเมื่อสั้นนะโดยลุ่ยโอนจังงะมาของไทยนี่เมาของไทยดังมุนได้ปันตาอาชีสไรตรองดังต่างแม่นี่ไอ้จู่ไม่ได้เอาเลยมากับย่อมมันแม่นเต้เรื่องดังวิ่งจังจ้าหัดไอ้บันทานจังบ่เลยแจ้งตะตัวแล้วมันควักเนี่ยประกันไปจ้าไงมุนไอ้กระดมโยตื้อมันส่งมันไปจังชั่วก่อนได้จ้ามันไตรอัดจมูกตีเมียนจะเอาเชียร์นั่งเกย์แบบวงไทยซาคลูดเมียนนั่งเจ็ดแดงให้เรื่องเลยเรื่องกะนี่จะปูอองช่วงประกาศนาสนองปองเนี่ยเคี้ยวนี่อันนี้อย่าหาท่าเวียระบอกกลางครูนเต้จังใหญ่ท่าหาเรื่องเซ้เรื่องปัญหาโจบอนบอกโอนชิดละบอกโอนเติบโตเติบ
ែបងប្អូននៅអាមេរិកហ្នឹងឯងអាហ្នឹងគាត់ចូលមកឆ្លាក់ឆ្លាទទួលរបស់គាត់សរសេរឈ្មោះគាត់ផុសទៅឲ្យគាត់ហើយជាក់ស្ដែងទៀតណាបញ្ជាក់ប៉ុនគឺថ្ងៃទី11ខែ11ខែវិច្ឆិកាឆ្នាំ2023មានឡាយជាក់ស្ដែងមិនមែនចេះចូលចូលចំមានអ្នកបោកនិយាយនិយាយបញ្ជាក់ក្នុងចោះចាសបោអ្នកបោកណាឥឡូវវាយ៉ាត់ចាញ់បោកគេណាចាចាខ្លះគេមកសម្ភារគេខ្ញុំឡើងឃើញលុយនេះចេះតែនិយាយទៅតែអ្នកឯងឲ្យលុយយោហ៎តែចំពោះលោកអូនបញ្ជាក់ណាអ្វីដែលលោកអូនជឿនិយាយអ្នកដែរនិយាយមិនភូតមើលផ្នែកគេផងបើនិយាយព្រើផ្លែកលិងលិះអាហ្នឹងភូតហើយកុំជឿវាណាបើនិយាយឲ្យផ្នែកច្បាស់ចេះច្បាស់ចេះហើយមានភ័ស្តុតាងទៀតនិយាយក្នុងហ្នឹងបើមានអ្នកណាមួយឬក៏ខាងណាមួយចង់ដកពិសោធន៍ទៅជួបលោកអូននៅខាងឃុំសារីរំស្រុកប្រសាទឆាត់ព្រៃវែងទៅជួបផ្ទាល់ទៅអាចដកពិសោធន៍បានណាអាចដកពិសោធន៍បានដកពិសោធន៍រឿងអីចង់សុំកូនទៅទៅចង់ធ្វើអីឧបទីហោមកមិនមកផ្សាយឆ្នាំផ្សាយអីទេអត់ទេលោកអើយអត់ចេះអីទេយើងគ្នាហើយអត់ចេះអីទេគាត់ថាប្រាប់រឿងអីដែលលោកអូនឆ្លងកាត់ប្រាប់រឿងអីដែរលោកអូនដឹងលឺដូចបងមិញនិយាយមកមិញអញ្ចឹងចា៎បងអូនមកអស់សហុយមិនបងអូនអ្នកមានទេប៉ុន្តែអធិស្ឋៃសូមជម្រាបត្រង់ហ្នឹងឲ្យច្បាស់មកផ្លូវផ្សេងទេនិយាយតែប៉ុណ្្នឹងទៅចប់តបងតែហ្នឹងតែប៉ុណ្្នឹងទេចា៎អរគុណណាស់លោកគ្រូចា៎សម្រាប់កម្មវិធីក៏ឈៀងចូលមកដល់ទីបញ្ចប់ហើយដែរសម្រាប់បងប្អូននិងទស្សនិកជនដែលមានបំណងចង់ចូលរួមចែករំលែកនៅរឿងដែលបងប្អូនបានជួបឬក៏ពាក់ព័ន្ធទៅនឹងជំនឿឬក៏សាសនាបងប្អូនអាចធ្វើការឆាតឬក៏ទំនាក់ទំនងមកកាន់ Page Diamond Media បានផងដែរចា៎ចាបើសិនជាបងប្អូនមានផលិតផលឬក៏សេវាកម្មផ្សេងៗចង់ផ្សព្វផ្សាយសូមកុំភ្លេចចាក់ទៅមក Page Diamond Media សម្រាប់ពេលនេះដែរចាកម្មវិធីយើងខ្ញុំក៏ដល់ទីបញ្ចប់ដែរចាសម្រាប់ពេលនេះនាងខ្ញុំលំអងនិងនាងខ្ញុំពីយ៉ាសូមអរគុណសូមជម្រាបលា